హాయ్ వ్యూవర్స్. ఏపీ గవర్నర్ CID చీఫ్ సంజయ్పై సీరియస్ అయ్యారా? 17A సెక్షన్ ప్రకారం చంద్రబాబును అరెస్ట్ చేసిన విషయంలో వివరణ కోరారా? ఇక అసలు తెర వెనుక ఏం జరుగుతుంది? అనూహ్యంగా గవర్నర్ ఇన్ని రోజుల తర్వాత CID చీఫ్ని వివరణ కోవడం ఎలా చూడొచ్చు? ఈ డీటెయిల్స్ అన్ని సీనియర్ పొలిటికల్ అనలిస్ట్ జగదేవ్ గారు మనతో పాటు ఉన్నారు. ఆయన అడిగి తెలుసుకుందాం. హలో అండి. సో అరెస్ట్ జరిగి చంద్రబాబుది 30 రోజులు అవుతుంది. ఇన్ని రోజుల తర్వాత ఇప్పుడు గవర్నర్ CID చీఫ్ సంజయ్పై సీరియస్ అయినట్టు, అలాగే ఆయన వివరణ కోరినట్టు వార్తలు వస్తున్నాయి. కొన్ని వార్తాపత్రికల్లో కూడా ప్రచురించారు. ఈ నేపథ్యంలో అసలు ఈ చంద్రబాబు అరెస్టులో సెక్షన్ 17A ప్రతిబంధకంగా మారే అవకాశం ఉంటుందంటారా ఏపీ CID చీఫ్కి? అంటే పర్టికులర్గా చీఫ్ అని కాదు కానీ CID వ్యవస్థ మీదే కొద్దిగా సీరియస్ అయినట్టుగా వార్తలు విన్నాను. అంటే నాట్ ఓన్లీ చీఫ్, అంటే అఫ్ కోర్స్ CID వ్యవస్థ నడిచేదే చీఫ్ చెప్పినట్టు స్టేట్ CID నడుస్తుంది కాబట్టి. అంటే గవర్నర్ ఇన్ని రోజులు లేనిది ఇప్పుడు ఎందుకు స్పందించారు అంటే ఖచ్చితంగా సమీకరణాలు మారుతున్నాయి. ఎలా మారుతున్నాయి అని అంటే జగన్ గారు ఢిల్లీ వెళ్ళొచ్చారు. ఢిల్లీ వెళ్ళొచ్చిన మరుక్షణం చంద్రబాబు గారు ఇవాళకి 31, 32 రోజు ఐ థింక్ సో. అరెస్ట్ అయ్యి ఇన్ని రోజుల తర్వాత నేను ఇక్కడ లేను, లండన్లో ఉన్నాను, నాకు అరెస్ట్ ఉదంతం తెలియదు అంటే నేను అనుకున్నట్టుగా హాస్యాస్పదంగా ఉంది. ఇప్పుడు అవును కేసు ఏదో నడుస్తుంది, పోలీసులు చూసుకుంటారు, లేదంటే ఆ చట్టం చూసుకుంటుంది, దానికి సంబంధించిన మంత్రి స్పందిస్తారంటే అయిపోయింది. నాకు తెలియదని చెప్పడం మాత్రం కొంచెం ఎబ్బెట్టుగా అనిపించింది, నా అభిప్రాయం చెప్తున్నాను. సో అలా తెలియదు అనుకున్న ఆ వ్యక్తి CIDకి మొత్తం నడిపిస్తుంది అనుకుందాం, లేదా CID వెనక ఎవరో మంత్రి ఉన్నారు, ఆ మంత్రిని ఖచ్చితంగా ఈయనే ఉంటారుగా. ఇలాగ ఉన్నప్పుడు ఈయన ఢిల్లీ వెళ్ళొచ్చిన తర్వాత CID విషయం చంద్రబాబు అరెస్టు ప్రస్తావిస్తూ ఇది బీజేపీ కూడా దత్తపుత్రుడు వెళ్ళి బీజేపీకి చెప్పే ఉంటారు కదా, బీజేపీ కూడా ఏదో చేసి ఉండొచ్చు, IT రైట్స్ సంబంధించి కూడా బీజేపీ హస్తం ఉంటుందని చెప్పి మెల్లగా తెలుసో తెలియకో బీజేపీని కూడా లాగారు. ఇవన్నీ లాగిన తర్వాత బీజేపీని కూడా ఇందులో లాగితే ఖచ్చితంగా బీజేపీకి మండే ఉంటుంది. వాళ్ళకి మండిందో తెలియదు కానీ రాష్ట్ర స్థాయి నాయకులకైతే ఖచ్చితంగా మండుతుంది. ఇదేంటిది అటు తిరిగి ఇటు తిరిగి అదేదో సినిమాలో జోక్ చెప్పినట్టుగా హీరో వీళ్ళని కొట్టుకుని మధ్యలో క్యారెక్టర్ ఆర్టిస్ట్ని చంపేసినట్టు వీళ్ళు ఓకే కక్ష సాధింపు ఏదో చేశారు, బీజేపీకి ఏ సంబంధం లేదు, బీజేపీ మీద పడ్డారేంటి అని బీజేపీ నాయకులు ఇదవ్వడం. నెక్స్ట్ పురంధేశ్వరి లాంటి వాళ్ళు ఇక్కడ సర్వే చేయడము, మద్యం స్కామ్ కానీ ఇసుక ర్యాంపుల స్కామ్ కానీ ఇవన్నీ కేంద్ర ప్రభుత్వానికి ఉప్పందించడం, చెప్పడం, ఇవన్నీ పరిణామాలు చూసిన తర్వాత కేంద్రం ఖచ్చితంగా జగన్ గారు వెళ్ళిన తర్వాత అక్షింతలు వేసి ఉంటుంది. వేసిన తర్వాత ఇక్కడ వ్యూహం మార్చాడు, యూటర్న్ తీసుకున్నాడు. బీజేపీని కూడా తెలుసో తెలియకో అందులోకి మళ్ళీ లాగారు. ఆయన తెలుసో తెలియకండి ఆయన, బట్ ఆయన వ్యూహం ఏదో ఉంటుందిగా, ఆ పరంగా ఆయన లాగే ఉంటారు. లాగిన తర్వాత ఇప్పుడు బీజేపీ సీరియస్ యాక్షన్ తీసుకోవాలిగా. సో ఇప్పుడు అంటే నాకు తెలిసినంత వరకు కేంద్ర ప్రభుత్వానికి విధేయులుగా ఉండే వాళ్ళే రాష్ట్ర గవర్నర్లు ఉంటారు మ్యాక్సిమం. ఇప్పుడు రీసెంట్గా మనకి ఈ ఇయర్ ఫిబ్రవరిలోనో జనవరిలోనో చేంజ్ అయ్యారు అబ్దుల్ నజీర్ గవర్నర్ గారు. సో గవర్నర్ అనేవారు మొత్తం ఫస్ట్ స్టేట్లో రాష్ట్రపతి ఆ స్థాయి వ్యక్తులు కదా, అంటే దాన్ని ఏమంటారు న్యూట్రల్గా ఉండే వ్యక్తులు, వాళ్ళకి పార్టీలతో సంబంధం లేదు. సో పైగా ఇప్పుడున్న ఈ గవర్నర్ గారు ఒకప్పుడు జ్యుడిషియరీలో చేసిన వ్యక్తే. సో ఈయన అంతా న్యాయంగా చూస్తారు, ఒక ఉన్నత స్థాయి వ్యక్తి కాబట్టి అసలు ఏంటి వాట్ అంత 14 ఏళ్ళు పనిచేసిన ముఖ్యమంత్రిగా పనిచేసిన వ్యక్తి, ఒక పార్టీకి అధ్యక్షుడు, ప్రధాన ప్రతిపక్ష నేత, ఒకే ఒక ప్రతిపక్షం ఉంది ఆంధ్రప్రదేశ్లో, అది కూడా TDP, ఆ ప్రధాన ప్రతిపక్ష నేత, పైగా ప్రజెంట్ MLA, జెడ్ కేటగిరీ సెక్యూరిటీ ఉన్న ఆ స్థాయి వ్యక్తి. అటువంటి స్థాయి వ్యక్తిని అరెస్ట్ చేస్తాము లేదంటే ఇలాగా ఇన్వెస్టిగేషన్ చేస్తామని చెప్పేటప్పుడు ఖచ్చితంగా గవర్నర్కి అయితే చెప్పాలి. సో అంతకుముందు కూడా ఇదే ఉద్దేశంలో చంద్రబాబుతో లాయర్లు వెళ్ళినప్పుడు కూడా చంద్రబాబుకి అరెస్ట్ చేయాలంటే అవసరం లేదని చెప్పి అక్కడ జడ్జి చెప్పారు, అది అవసరం లేదన్నారు. బట్ ఈయన జ్యుడిషియరీ నుంచి వచ్చిన వ్యక్తి కూడా ఈయనకి ఇంకా బాగా తెలుస్తుంది కదా. బట్ ఆ జడ్జి పేరు ఎత్తకుండానే మీరు ఎలా చర్యలు తీసుకుంటారు, నాకు కనీసం ఒక మాట కూడా చెప్పకుండా, నాకు కనీసం ఒక లేఖ కూడా రాయకుండా మీరు ఎలా చర్యలు తీసుకుంటారు? అది కూడా మీరు ఇన్వెస్టిగేషన్ చేసే వరకే మీకు రైట్స్ ఉన్నాయి, బట్ అరెస్ట్ చేసే రైట్స్ మీకు లేవు వితౌట్ మై నోటీస్ అన్నట్టుగా కూడా ఆయన చెప్పినట్టుగా మనం వార్తలు చూసాము. ఆ విషయంలో సీరియస్ అయ్యారు. ఇప్పుడు గవర్నర్ ఎలాగా ఉన్నతాధికారి, ఫస్ట్ గవర్నర్ ఏంటంటే ఫస్ట్ పర్సన్ ఆఫ్ స్టేట్కు రాష్ట్రానికి మొదటి పౌరుడు గవర్నర్ కదా. గవర్నర్ చెప్పిన ప్రకారం ఖచ్చితంగా ఏ వ్యవస్థ అయినా వేయాల్సిందే, ఇంక్లూడింగ్ IAS IPSలు కూడా ఆయన తర్వాత వ్యక్తులే. సో ఆయన అలా అడిగినప్పుడు ఖచ్చితంగా ఎక్స్ప్లెనేషన్ ఇస్తారు.
ఎక్స్ప్లెనేషన్ ఇవ్వడం పక్కన పెడితే గవర్నర్ ఇన్ని రోజులు మీరు అన్నట్టు 30 రోజుల తర్వాత స్పందించడానికి కారణం ఖచ్చితంగా ఇక్కడ రాష్ట్ర పరిణామాలపై రాష్ట్ర నాయకులైతేనేమి, పురంధేశ్వరు లాంటి వ్యక్తులైతేనేమి బీజేపీకి ఖచ్చితంగా ఇక్కడ సర్వే రిపోర్ట్ అన్ని తెలియజెప్పారు. అండ్ మోర్ ఓవర్ ఇక్కడ నాయకులు కూడా కొంతమంది ఎంపీలు వీళ్ళు అక్కడ కలిసి బీజేపీకి చెప్పడం జరిగింది. ఈ నేపథ్యంలో జగన్ గారు కూడా ఢిల్లీ వెళ్ళడం, అక్కడ ఎక్స్ప్లెయిన్ చేయడం, అక్కడ కొన్ని అడిగితే అక్షింతలు వేయడం గట్రా జరుగుండొచ్చు. ఆ జరిగిన నేపథ్యంలోనే ఒక్కసారి యూటర్న్ తీసుకోవడం, ఇప్పుడు గవర్నర్ స్పందించి దానికి నాకు చెప్పకుండా మీరు ఎలా చేస్తారు అని అడగడం సీరియస్ అయి ఉంటారు. సో ఇవన్నీ కూడా ఒక రకంగా చూస్తే టీడీపీకి ప్లస్ ఇవన్నీ. సో ఇప్పుడు ఏదైతే సింపుల్గా నాకు తెలియదు అని స్టేట్మెంట్ ఇచ్చేసి బీజేపీ కూడా దత్తపుత్రి చెప్తే బీజేపీ కూడా ఐటీ రైడ్స్ చేయించిందని చెప్తే అంత సింపుల్గా చెప్పేస్తే ఊరుకోరుగా. అది ఎవరెవరికి మనోభావాలు దెబ్బతింటే వాళ్ళు తగులుకుంటారుగా. ఆ విధంగా తగిలిన తర్వాత బీజేపీ అధిష్టానం ఖచ్చితంగా గవర్నర్కి ఆదేశాలు ఇచ్చిండొచ్చు. మేబీ ఆయన ఆ విధంగా సీరియస్ అయ్యి ఉండొచ్చు. రైట్, థ్యాంక్ యూ అండి. థ్యాంక్ యూ.